ఈ వీడియో అంతా చివరి వరకు చూస్తే మీరు ఏం గమనించారో చెప్పండి. ఇవి బీరట్లు అంటారట. ఒక మామగారు ఆవిడ చేసిన సాంప్రదాయ వంటలన్నీ చూపిస్తుంటారు. ఇది ఆవిడ దృశ్య చిత్ర ప్రవాహంలో చూసా నేను. మొదటిసారి నేను కూడా ప్రయత్నిస్తున్నా. మొదటగా బియ్యము పెసరపప్పు 5-6 గంటలు నానబెట్టిన తర్వాత ఈ రుబ్బే యంత్రంలో వేసి కొద్దిగా రుబ్బుకున్నాక తర్వాత పెసరపప్పు, తరిగిన బీరకాయ ముక్కలు, 4 ఎండుమిరపకాయ, తగినంత ఉప్పు, కొద్దిగా అల్లం ముక్క వేసి మళ్ళీ రుబ్బుకున్నాను. ఇలా నలిగిన పిండిని కాల్చిన పెనం మీద కొద్దిగా నూనె వేసి మొదటగా చిన్నగా అసలు వస్తుందో రాదో అని అనిపించింది, కానీ చాలా చక్కగా వచ్చాయి. దీనికి నేను అప్పటికప్పుడు చేసి అల్లపచ్చడి తయారు చేస్తాను. ఇవి వేడివేడిగా తింటేనే చాలా రుచికరంగా ఉంటాయి. నచ్చితే మీరు కూడా ప్రయత్నించండి తప్పకుండా.